Manipuro tungphlamani bagwi belaino wanalaijak Tripurani lukurok. Tripura hasteni 200 sai kwbang rwng swrwngnai swrwngnaijwk akosong Manipur hasteni university o lekha swrwngwi tongo. Aboni bagwi Manipuro borok jotono nok bisingo habwi ma tongbaikha. Nogo achugwi buma bupha yango belaino kotor wansukmungo kwlailaijak. O jorano samloknani bagwi bwskango phaikha BJP bodolni haste Pradesh President Rajiv Bhattacharya. Phasalo Aulini Pradesh BJP ni habanogo Manipuro lekha swrwngnairokni buma bupha bai malaiwi borokni safety ni bagwi kok rikha Rajiv Bhattacharya. Haste hapang borokno kaham khlaiwino hasteo tubunai hwnwi kok rikha bo. Kokdukni bisingtwi Manipurni Montri Sabhani members tei aroni BJP ni ojma rok bai koklam salaikha bo. Haste hapangno karibo rwng swrwngnairokni sep sapni bagwi helpline number chengsawi rijakha haste BJP bodolni bwkhaktwi. Rajiv Bhattacharya teibo sakha je, jora kisa swkangno Manipurni Montri Okra N Biren Singh bai kok sakha Tripura hasteni Montri Okra Doctor Manik Saha. জানেন, অবগত আছেন যে গতকালকে থেকে মণিপুরের কিছু একটা টেনশন আমরা খবর পেয়েছি। তো সেখানে আমাদের রিমস এবং এগ্রিকালচার এবং স্পোর্টসে ত্রিপুরা রাজ্যের ছাত্রছাত্রীরা সেখানে পাঠরত রয়েছে। তো তাদের সুরক্ষা এবং তারা যাতে সঠিকভাবে আছে কি না, সে ব্যাপারে আমাদের সরকারের, রাজ্যের মাননীয় মুখ্যমন্ত্রীর সঙ্গে এবং চিফ সেক্রেটারির সঙ্গে আমার প্রায় রাত 1টা 1:30টা অবধি তাদের সঙ্গে আমার কথোপকথন হয়েছে। আমাদের মণিপুরের যারা আমাদের নেতৃত্ব আছেন, তাদের সঙ্গে আমার কথা হয়েছে, আলাপ আলোচনা হয়েছে। এবং আজকে সকালবেলা থেকেই আমাদের পার্টির তরফ থেকে, রাজ্য সরকার থেকে যেরকম একটা হেল্পলাইন চালু করেছে, আমরাও একটা হেল্পলাইন চালু করেছি। আমাদের IT, social media, আমাদের জেনারেল সেক্রেটারিরা সবাই তৎপর হয়ে, এবং আমি নিজে ব্যক্তিগতভাবেও আমি বহু স্টুডেন্টের সঙ্গে কথা বলেছি। কিছুক্ষণ আগে আমাদের রাজ্যের, আমাদের মণিপুরের president, general secretary এবং বিভিন্ন ক্যাবিনেট মিনিস্টারের সঙ্গেও আমাদের কথা হচ্ছে। সেখানে যাতে ছাত্রছাত্রীরা সবাই সুরক্ষিত রয়েছেন, সেরকম যদি পরিস্থিতি হয়, তাহলে ওনারাও আশ্বস্ত করেছেন, স্টুডেন্টদেরকে সেখান থেকে রেস্কিউ করে আমাদের কাছে পাঠাবেন। তো আমরা পার্টির তরফ থেকে একটা হেল্পলাইন জারি করেছি। আমি মিডিয়ার মাধ্যমে আমি সকলকে জানাতে চাই, 8794148810, আরেকটা নাম্বার 8794858617। এই দুটি হেল্পলাইন আমাদের, আমরা জারি করেছি। আপনারা দেখতে পাচ্ছেন আমাদের social media, IT যারা রয়েছেন তারা প্রত্যেকে এবং আমাদের জেনারেল সেক্রেটারি সবাই মিলে আমরা সবাই তৎপর রয়েছি এবং তাদের যাতে কোনো রকম অসুবিধা না হয়, তো সে ব্যাপারে আমরা আমাদের মণিপুরের স্টেট প্রেসিডেন্ট, মণিপুরের মিনিস্টার, তাদের সঙ্গে কিছুক্ষণ আগে আমার হেলথ মিনিস্টার এবং এগ্রিকালচার মিনিস্টারের সঙ্গে কথা হয়েছে। আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী মাননীয় মণিপুরের মুখ্যমন্ত্রীর সঙ্গে আলাপ আলোচনা করেছেন। তো কাজেই আমি বলবো যে আমরা সদা প্রস্তুত রয়েছি এবং তাদের খোঁজ খবর আমরা রাখছি, প্রয়োজনীয় পদক্ষেপ আমরা গ্রহণ করব। Manipuro lekha swrwngwi tongnai tei borokni buma bupha bai kwrwngwi tongkha Tripura Pradesh BJP ni President Rajiv Bhattacharya. Lekha swrwngnairokni bagwi joto nangkukmani yapri naharjakha hwnwi sakha bo. Bureau Report, Kokkhorang.